네, 반갑습니다. 열정의 장작 넣기 73일 차입니다. 오늘은 5월 22일 수요일입니다. 오늘 수요일 이 시간 여러분들에게 좋은 얘기를 하고 싶어서 영상을 켜게 되었습니다. 오늘의 주제, 오늘 얘기하고 싶은 것은 바로 좋은 삶을 위해 하루하루 의미 있게 만들어 가자입니다. 우리 삶을 살아가는 데 있어서 좋은 생각과 좋은 행동을 통해서 좋은 현실을 만들자라고 얘기를 했었죠. 그 좋은 생각과 좋은 행동은 언제 이루어져야 될까요? 바로 현재, 오늘 주어진 시간, 그 딱 시간 현재에 내가 좋은 생각과 좋은 행동을 통해서 의미 있는 하루를 만들어야 됩니다. 이 의미 있는 하루를 만들면 무엇이 좋을까요? 바로 제가 항상 얘기했던 좋은 성공의 데이터들이 쌓이는 겁니다. 좋은 의미 있는 하루를 만들면요, 좋은 성공의 데이터가 쌓여서 내가 좋은 현실을 만드는, 내가 내 삶을 더욱더 좋은 삶으로 만들기 위한 확장과 구축의 좋은 데이터가 된다라고 보시면 좋을 것 같습니다. 그래서 의미 있는 하루가 정말 중요합니다. 우리 인간이란 존재는요, 저번에도 얘기했듯이 과거의 후회와 아쉬움, 그 힘과 미래에 대한 불안함과 두려움에 대한 힘, 그 사이에 끼어있는 존재입니다. 우리는 그러니까 어느 시간에 사는 존재죠? 바로 현재에 살아가는 존재입니다. 이 현재에 에너지를 쏟아내야 됩니다. 이 현재에 주어진 과정에 최선을 다해야 된다는 의미가 바로 무엇이냐면요, 우리는 현재에 살아가는 존재이기 때문에 현재에만 에너지를, 생각의 에너지, 행동 에너지를 써야 됩니다. 그런데 우리가 삶을 살아가다 보면은 너무 아쉬웠던 부분들이 크고, 내가 또 미래가 두렵기 때문에 계속 그 생각을 미래의 불안함에 쏟고, 과거의 두려움에, 과거의 후회에 쏟다 보면은 스트레스는 누가 받습니까? 현재의 저만 받는 겁니다. 이 과거의 그 생각, 나쁜 생각 에너지, 미래에 대한 두려운 생각 에너지가 자꾸 에너지가 너무 분산이 돼요. 이 현재의 에너지 쓰기도 바쁜데. 그러니까 여러분, 현재에 매일매일 살아가는 데 있어서 의미 있는 하루를 살아가야 되는 큰 이유입니다. 우리는 현재를 살아가는 존재이기 때문이죠. 우리가 사랑할 수 있는 유일한 시간은 언제일까요? 바로 현재입니다. 그래서 의미 있는 하루를 살아가는 데 있어서 큰 요소는 사랑과 감사, 웃음, 이렇게 행복한, 이제 긍정적인 것들이 정말 큰 도움을 줍니다. 그래서 삶을 살아가는 데 있어서 저는 이렇게 정리를 하고 이것들을 하나하나씩 실천해서 나아갑니다. 사랑을 전하는 사람이 되자. 그 다음에 감사함을 느끼며 살아가자. 그 다음에 웃음으로 유쾌하게 살아가자. 그리고 남들에게 좋은 에너지를 전하자. 그리고 도전적인 목표를 가지고 살아가자. 그리고 주어진 상황에 긍정적으로 대응하고 해결하면서 나아가자라는 여러 가지 또 있는데, 이런 긍정적인 사고를 기반으로 저는 현재를 사랑하며 현재에 의미 있는 하루를 살아가려고 합니다. 만약에 여러분들이 삶을 살아가는 데 있어서 또 이제 아까 제가 얘기했던 것들 중에 한두 가지라도 하고 있다면 여러분들은 의미 있는 하루를 살아가는 것이고, 그 의미 있는 하루를 매일매일 키우다 보면 정말 원하는 좋은 현실을 만들어 갈 수 있을 거라 저는 장담합니다. 그러니 여러분들이 좋은 현실을 계속 만들고 싶다, 내 삶을 확장하고 구축하고 싶다, 내 삶을 내가 원하는 삶으로서 만들어 가고 싶다 하신 분들은 이 의미 있는 하루를 매일매일 만들어서 이 좋은 데이터를 쌓아 가시길 바라겠습니다. 지금 당장 삶이 힘들 수도 있습니다. 지금 당장 힘든 상황이 생길 수도 있습니다. 그 힘든 상황이 생긴 원인은, 그 결과에 대한 원인은 과거에 내가 어떤 행동을 했기 때문에 일어난 일일 겁니다. 그것을 그 과거에 대한 생각으로 또 머무지 말고, 과거에 내가 이렇게 행동했기 때문에 이런 결과가 나왔네. 그래, 그러면 다시 keep going의 자세로 다시 앞으로 나아가자. 현재 주어진 내가 해결해야 될 부분, 이걸로 내 미래를 채워나가자, 내 미래를 확장하고 구축하자라는 생각으로 행동해 보시는 건 어떠실까요? 그러면은 그 미래가 좋은 현실이 나타났을 때 그 결과가 내 현재에 나타날 것입니다. 그러니 여러분, 지금 당장 의미 있는 하루하루를 살아가기 위해서 오늘 밤에 제일 쉽습니다. 오늘 또 오늘 코치님들과 좋은 얘기를 통해서 내게 좋은 의견이 들어왔고, 이런 좋은 생각을 할 수 있어서 너무 감사하다. 내일 또 기대해보자. 이런 식으로 말로 뱉어보거나 일기를 적거나 아니면은 좋은 사람과 대화로 마무리하시면은 의미 있는 하루가 되는 것입니다. 그러니 여러분, 삶을 의미 있게 매일매일
현재, 우린 현재에 살아가는 존재이기 때문에 현재에 최선을 다하며 현재를 사랑하며 주변 사람들을 사랑하고 에너지를 전하며 긍정적인 사고를 통해 내 삶을 확장하고 구축하시길 바라겠습니다. 저는 긍정적인 사고를 통해 현재 주어진 과정에 최선을 다해서 내 삶을 확장하고 구축해 나갈 투제이였습니다. 제 영상이 오늘 또 좋았다면 구독과 좋아요 해주시고 내일 또 좋은 영상을 보러 오시면 좋겠습니다. 지금까지 59명 분이 구독해 주셨습니다. 정말 감사합니다. 그분들을 위해서 그리고 또 들어오실 분들을 위해서 더욱더 항상 매일매일 최선을 다해서 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 내일 또 뵙겠습니다. 안녕.